นี่คืองานพระตึกแหหนองแวงบ้านเต่างอยเด้อ อันนี้ ภาคเช้าวันนี้ค่ะ วันค่ำพาชม พามาเบิ่ง งานตึกปลา ผ้าป่าหนองแวง หลักคือได้ 200 เด้อ เขาเจ้าว่าหม่องนี้ ปลาบ่มีปานใด บ่ ผืนละ 200 บ่ โอ้ย รถกันทางลึกแท้นี่ พอแห้งกันแล้ว เมือบัดนี้เนาะ รถตันทาง รถนั่นแหละมันตันทางพู้น มันตัด เออ มีบ่มีก็บ่จักแล้วเนาะ มาแล้ว 200 ได้จ่ายละ จ่าย 200 แล้ว มีบ่มีบ่จักละ นี่แหละหนองแวง ผ้าป่าหนองแวงบ้านเต่างอย ผืนละ 200 เขาเจ้าเอาได้ เขาเจ้าดูดน้ำอยู่ได้ หนองแวงบ้านเต่างอยเนี่ย ใกล้ๆ กับอันวัดบ้านเต่างอย วัดป่าวิยพลล่ะ หม่องใกล้ๆ เดียวได้ นี่ บริเวณเนี่ยหนองแวงใกล้ๆ เดียววัดป่าวิยพลได้ บ้านเต่างอยนะ ตอนเช้ามื้อนี้ผู้ข้าพาทองคำพาชม พามาเบิ่ง พามาชมงานตึกแหหนองแวงบ้านเต่างอยแหละ อันนี้ผืนละ 200 ไปเด้ อันนี้บ่มีรางวัลคือกันบ้านหนองไผ่เด้ บ้านหนองไผ่น่ะมีรางวัลในเมื่อวานนี่ หนองแวงนี่ บ้านเต่างอยนี่บ่มีรางวัลนะ ผืนละ 200 เด้ เพิ่มขึ้นมาอีก 100 หนึ่งเป็นสองเด้ เมื่อวานนี่ผืนละ 100 เขาเจ้าว่าบ่มีปลาเด้ อันเพิ่นนั่นเด้ เว้า บ่มีปลาให้เพิ่นเว้า นี่ล่ะหนองแวงบ้านเต่างอยแหละ มื้อนี้มีการตึกแหแซ่มอง ผืนละ 200 นั่นทำท่าคือสิเมือแล้ว ผมแบกจะลงเมือแล้ว ผู้นั้นก็หาทางเมือก็รถตัน บัดนี้เพิ่นเว้า หาทางเมือก็ยาก เพิ่นเว้าได้ รถตัน นี่ล่ะงานตึกแหอันหนองแวงบ้านเต่างอยล่ะ เป็นแบบนี้ล่ะ มีผืนคือกันได้มานี่ก็ได้ หากบ่หลาย ผืนอยู่เทิงอันนี้ แต่บ้านหนองไผ่อะผืนอยู่ใต้ได้ ปลาช่างลี้ ว่าง่ายๆ บ้านหนองไผ่ อันนี้สิปลาบ่มีหม่องลี้แล้ว ผืนอยู่เทิง เขาเจ้าดูดน้ำได้ จะได้ผ่าหนองแวง ดูดน้ำแล้วก็มีการประกาศผ้าเนาะ ผืนละ 200 บาทได้นี่ ผืนละ 200 บาท น้ำเลิกได้เบิ่งแล้วนี่ น้ำบ่ได้ตื้นได้ ขนาดดูดก็น้ำยังเลิกอยู่ได้ ผมเบิ่งแล้ว น้ำบ่ได้เลิก บ่ได้ตื้นแล้ว ขนาดน้ำแห้งไปก็ยังพวกเพียงคอไง ขนาดน้ำแห้งยังเพียงคอได้หนองแวงมันนี่ แสดงว่าน้ำเลิกเจือๆ นี่ พระเจ้าจ้างดูด จ้างตึกแหว่าง่าย ผืนละ 200 ยายน่ะเมือแล้วว่าบ่มีปลาว่าซั่น เมื่อวานนี่ก็ผืนละ 100 ก็ยังบ่มีคนได้ปลาได้ บ้านหนองไผ่เมื่อวานนี่ เออ หนองแบนนะ บ่ได้ปลาเลย มื้อนี้ก็ยังบ่เห็นไผได้ปลาใหญ่เลย อันผืนละ 200 อีกอะ ผู้ข้าแนมมื้อไผสิได้ผืน อันปลาใหญ่เนาะ ผืนละ 200 หนองแวงบ้านเต่างอยมื้อนี้ คนทำบ่หลายคือเมื่อวานนี่ได้ โอ้ น้องน้ำ บ่หลายได้มื้อนี้ บ่หลายคือเมื่อวาน นี่ล่ะงานตึกแหหนองแวงบ้านเต่างอย